원래 시완이는 댄스 가수인데 솔직히 지금 발라드로 한 거는 나를 좀 견제하는 거라고 생각이 들어요. 그래서 내가 이 학교 춤장으로 이 노래를 가지고 내가 춤을 좀 준비해 갖고 왔어요. 진짜? 진짜? 음악 주세요. 자꾸 하얀 옷이 눈물이 나. 자꾸 하얀 옷이 선을 보자고. 너를 사랑한 길에 정리하지 않아. 이 지독한 도연취를 다 흘렸나. 야, 근데 아상아. 이따게 하긴 했는데. 야, 연습 잘했지. 잘했지. 연습했지, 연습했어. 연습했어. 아, 했지.